레트로 감성 서브 냉장고 어떤 게 좋은지 제가 알아봤어요. 카카오 프렌즈 미니 냉장고. 가격 438,000원. 평점 4.5점. 방 안에 두고 쓰실 거면 이거 사세요. 너무 조용해서 냉장고 있다는 걸 깜빡해요. 후잉전자 레트로 소형 냉장고. 가격 216,940원. 평점 4점. 음료 전용으로 쓰실 거면 이거 사세요. 냉동칸이 따로 없어 더 많은 음료를 냉장고에 보관할 수 있어요. 고만 레트로 소형 냉장고. 가격 482,670원. 평점 4점. 소음에 예민하지 않다. 디자인이 중요하다면 이거 사세요. 크기가 작아서 화장품 냉장고로 쓰기에도 좋아요. 제품 정보 및 구매 링크는 고정 댓글을 확인해주세요.